一个印度博主带着老婆孩子，抱着大不了被骗的心态，准备踏上几乎没有印度普通人敢去的中国之旅。出发前他花了1周时间，自己跑孟买、签证中新办签证，没找中介，只花了4500卢比，大概400块人民币。身边人全在泼冷水，中国签证是全世界最难拿的，你绝对办不下来。所以当他拿到护照的那一刻，他自己都非常惊讶。更让他意外的是，把去中国的消息告诉亲友和粉丝后，所有人都追着问同一个问题。जब भी मैं किसी को बता रहा था कि चाइना जा रहा हूं तो सब लोग पूछते थे चाइना क्यों जा रहे हो चाइना क्यों जा रहे हो सबके दिमाग में नेगेटिव परसेप्शन है। 这是2个国家最悲哀的地方，2个相邻的全球人口最多的国家，加起来28亿人，却大多靠二手信息认知彼此，连去趟邻国都被觉得不可思议。他和家人犹豫了整整1年，订完不可退的机票酒店后，还在纠结要不要取消，最后还是出发了。不是相信中国好，也不是多期待，只是钱花了退不回，再亲眼看看真实的中国到底是什么样。从印度到中国的路程远比绝大多数人想象的要复杂得多。他首先从孟买飞到新加坡，然后从新加坡飞到香港，没有别的选项。接下来他说出了另外一个几乎没有人知道的事实， क्योंकि आज की डेट में कोई भी डायरेक्ट फ्लाइट नहीं है इंडिया से चाइना के लिए, या तो आप हांगकांग से जा सकते। 所有想要从印度去中国的人必须绕到第3国，香港、曼谷、新加坡、吉隆坡，没有别的选项。接着他们在香港机场转乘渡轮前往深圳的蛇口港，整个转乘的流程完全无缝，他们甚至不需要提取托运行李，整个系统的效率高到了让他不舒服的程度。没有任何人刁难他，没有任何多余的步骤，所有的标识都非常清楚，所有的工作人员都知道自己该做什么。渡轮靠岸，博主一家正式踏上中国大陆。入境检查比较仔细，海关问了不少问题，从哪里来，去哪里，住几天，有没有机票和酒店预订。博主表示理解，毕竟中印关系这些年比较敏感，检查严格也正常。顺利通关之后，他的第一反应是，这个港口建筑也太大了，中国的基础设施从第一眼就开始刷新他的认知。फेरी एंड क्रूज टर्मिनल काफी बड़ा, चाइना में सारे जो स्ट्रक्चर्स हैं काफी बड़े हैं, ये भी काफी बड़ा, हाई सीलिंग और नेचुरल लाइट काफी ज्यादा है। 接下来他要打车去酒店，而出租车的体验又给了他第2次暴击。博主用滴滴叫了一辆出租车，从蛇口港到酒店25公里的路程，车费折合人民币大约40元。他特意强调，这个价格比孟买便宜得多，但真正让他惊讶的不是价格，而是车上的导航系统。नेविगेशन सिस्टम है एमएप करके, इंग्लिश में बोलते हैं, यहाँ पे लोकल बोलते हैं गाउडे। हाई लेवल का उनका जो नेविगेशन सिस्टम है, अभी जनवरी में उन्होंने इंग्लिश में लॉन्च किया है। 虽然他不懂中文，但他发现司机竟然能用简单的英语和他交流，这让他觉得不可思议。一路上，窗外飞驰而过的摩天大楼，整洁宽敞的绿化带，以及远处若隐若现的地标建筑，都在无声地告诉他，这里不是他想象中那个落后或者混乱的地方，而是一个高度现代化的超级城市。当出租车停在位于华强北的酒店楼下，他预定的酒店拥有绝佳的视野。推开房门的那一刻，全家人的惊呼声说明了一切。巨大的落地窗外，平安金融中心高耸入云，整个福田区的繁华尽收眼底。而这样豪华的景观房，价格却意外的亲民。टोटल इसका कॉस्ट है 6,500, जिसमें एक बार मिनी बार में कुछ ड्रिंक्स रखे हैं वो फ्री हैं, काफी अच्छा है लोकेशन वाइज भी और वैल्यू फॉर मनी वाइज भी। 要说最能代表中国制造的野性与活力，深圳华强北当之无愧。博主一家就住在这片传奇商圈核心。身为科技迷的他，如同老鼠掉进米缸。他怀着朝圣之心走进大型电子市场，从最新的无人机到各种叫不出名字的奇葩小家电，从高端的原装货到足以以假乱真的高仿品。他此行目标很明确，修好自己的旧手机。海外手机按键损坏，要么换新，要么维修费极高。但华强北自有一套规则，
他走进一间小店，无需登记，无需久等，维修小哥仅用2分钟就解决故障，价格便宜到难以置信。这份极致效率与低廉成本，是他从未见过的体验。修好手机后，他如同发现新大陆，穿梭柜台，四处搜罗各式新奇好物。इसका नाम भी नहीं पढ़ पाऊंगा, चाइनीज में लिखा हुआ है। इतनी सारी दुकानें कि देख के घबराहट हो रही है, अंदर जाने की हिम्मत नहीं पड़ रही। डबल डिजिट्स में आराम से होंगी अगर सैकड़ों बिल्डिंग्स नहीं होंगी तो। सर तो जो रिपेयर शॉप है वहां पे सिर्फ 30 युआन में बना रहे हैं और सारी चीजें रिपेयर होती है भाई साहब, तुरंत के तुरंत बना के देते हैं हाथ के हाथ।他惊叹华强北活力十足，他直言这里虽有山寨，但超强的复刻与量产能力，就是硬核工业实力。指甲大小的迷你手机，让他倍感惊喜。这些饱含草根巧思的平价好物，正是深圳的魅力，人人创新，遍地商机。满墙手机壳琳琅满目，妻子挑得眼花缭乱，低廉的价格更让他们忘却顾虑。他彻底打破偏见，没有冰冷标签，只有烟火盎然、忙而有序、全民奋进的真实中国。华强北的繁华成了旅途高光，也让他真切看懂了接地气的中国制造。आप लोगों ने दिल्ली का नेहरू प्लेस देखा है कि नहीं? नेहरू प्लेस अगर देखा होगा तो थोड़ा थोड़ा रिलेट कर पाएंगे, पर ये बहुत ही बृहद है भाई साहब। 4-5 फ्लोर में इतनी सारी दुकानें हैं और सारी दुकानों में बहुत सारी यूनिक चीजें मिल रही हैं। काफी सारे फेक सामान मिल रहे थे, अच्छा क्वालिटी लगा, हेडफोन ले लिया और पंखा ले लिया, बस ये था, मजा आया। और ओरिजिनल सामान भी मिल रहे थे फेक के साथ साथ। 逛完华强北，博主决定体验一下深圳地铁。他选择去的那一站叫港厦北，这是深圳地铁系统里的一个超级换乘站，4条线路在这里交汇，日均客流量几10万人次。但让他在网上走红的原因，不是客流量，而是它的建筑设计。从地下抬头往上看，整个穹顶的结构呈现出一只眼睛的形状，很多人专门来这里打卡拍照，博主也不例外。他站在那里仰望了很久，用了一个词来形容自己的感受。ऐसे मेट्रो स्टेशन जैसे कम ही देखे मैंने, बहुत सारे मेट्रो स्टेशन देखे पर ऐसे कम देखे। क्या ओपिनियन आपका? वेरी फ्यूचरिस्टिक, वेरी वेरी फ्यूचरिस्टिक। ये इतना बढ़िया डिजाइन किया गया है, इतना बढ़िया साउंड इंसुलेशन है कि ट्रेन का बहुत ज्यादा शोर आपको नहीं सुनाई देगा। 夜幕降临，博主一家来到了市民中心，虽然遗憾地错过了灯光秀，但那种宏大的城市尺度依然让他感到震撼。他站在广场上，感受着这座城市的呼吸。这里没有拥挤的人群，只有散步的市民和玩耍的孩子。这种宁静与祥和，与西方媒体笔下那个紧张压抑的中国截然不同。2 करोड़ की आबादी वाली जगह पे संडे की शाम को इतने बड़े एरिया में शांति मिलना भी काफी अनोखी बात है। 在深圳待了1天之后，博主发现了一件让他非常震惊的事情：这座城市的公共交通全部是电动的，公交车是电动的，出租车是电动的，网约车也是电动的，没有一辆传统燃油车。他查了一下资料，发现深圳是全球第一个，也是目前唯一一个实现公共交通全面电动化的城市。这个成就在2017年就已经完成了，比很多发达国家的目标还要早10几年。这个信息确实让很多外国人惊讶，因为在西方媒体的叙事里，中国往往被描绘成污染严重的制造业大国，但深圳的空气质量用事实打脸了这种偏见。चाइना में अभी तक का मेरा सेकेंड एक्सपीरियंस है टैक्सी का, बहुत ही बढ़िया। और सारी की सारी टैक्सीज है इलेक्ट्रिक। पब्लिक ट्रांसपोर्ट की कोई भी गाड़ी ट्रेडिशनल फ्यूल पे नहीं चलती है, इसीलिए यहाँ पे एयर क्वालिटी इंडेक्स बहुत अच्छा है। 随后他们又转战东门老街，去感受深圳的夜生活。此时已经是深夜，但街道上依然灯火通明，人声鼎沸，完全没有对安全的担忧。这一点对于很多外国游客来说是极具冲击力的。这种看不见的安全感就是最大的奢侈品。在行程的最后，他的印度胃开始抗议了。尽管身处美食之都，他还是执着地寻找了一家印度餐厅。当那熟悉的咖喱味入口时，他终于感到了圆满。这顿饭虽然不便宜，但他吃得心满意足。坐在回酒店的出租车上，看着窗外流光溢彩的城市夜景，博主发出了由衷的感慨。这一天的经历就像是一场梦，一场打破偏见、
重建认知的梦。从出发前的忐忑不安，到抵达后的连连惊叹，这位印度博主的深圳出体验，其实是无数第一次来到中国的外国人的缩影。他原本以为会看到一个封闭、落后或者充满敌意的世界，但现实却给了他一个热情、高效、现代且充满活力的拥抱。他惊讶于这里的物价并没有想象中那么高不可攀，震撼于这里的科技已经渗透到了生活的每一个毛孔。那些曾经横亘在他心头的偏见，在高铁的速度、电子支付的便捷和深夜街头的安全感面前，瞬间土崩瓦解。这一路走来，他没有看到任何西方媒体镜头下那种灰暗的滤镜，反而看到了一个色彩斑斓、生机勃勃的真实中国。或许这就是旅行的意义，它不仅是身体的慰藉，更是心灵的祛魅。